ຊ່ອນ ນີ້ ໂອ້ น่าอร่อยมาก หอมทะลุจอบ่จ้า หอมทะลุจอไหม ปลาช่อนตัวใหญ่ๆ ปึ๊บ โอ้ เหลืออีกตั้งหลายจ้ะ ตัวใหญ่ๆ เลย ปลาช่อนนะจ๊ะ กับข้าว